حیات چوں سکندر دنیا سے لے گیا کیا؟ حیات چوں سکندر دنیا سے لے گیا کیا؟ ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ বাদশা সিকন্দর বলে মারা যাইবার আগদি ফোয়ালরে ডাইয়েরে হদ্দে, "অ ফুতিক্কা, আঁই মরি গেলে আঁরে যেঁত্তে কফন ফরাইয়েরে আইট্টাত গরিয়েরে জানাজার মাঢত লই যাইবো, তরা এক্কান হাম গরিস, ওই কাফনর বাআদ্দি আঁর আত দুনিয়ান এনগরি দুনো ঢাহাদি নেলাই দিস।" ফোয়ালে হদ্দে, "আব্বু, কফন ইবা ফরাইয়েরে চারিকিনাদ্দি রশি দিয়েরে গিয়া গিরা দি ফেলাই দে ননে, গিরা ন দিলে এনগরি বঁডি দে তো, তিন্নুয়া বান্দে দে ননে। তো অনর আতিন কেনগরি বাইর গরি গিয়ুম?" হদ্দে, "বান্দিবার আগদি আতিন নেলাই রাবি দে। তো নেলাই রাহিয়েরে আঁরে যেঁত্তে, আঁর লাশ ইবা যেঁত্তে জানাজার মাঠ উজু লই যাইবো, তরা আত দুনিয়ান এনগরি বাইর গরি দিবি। কিয়ল্লা দিবি দে? তামাম পৃথিবীর মাইনষে দেহক, আঁই গুডা দুনিয়ার রাজত্ব গরিয়েরও, আঁই দুনিয়াত্তুন যাইরগই দে, এত্তুন কিচ্ছু লই যাই ন ফারির, হাইল্যা আতে যাগই ফরির।" সুবহানাল্লাহ। حیات چوں سکندر دنیا سے لے گیا کیا؟ حیات چوں سکندر دنیا سے لے گیا کیا؟ ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নসিবত তাইলে এক্কান জানাজা ফাইবান, তাও কোয়ালত তাইলে ফাইবা দে। নসিবত যদি ন তাহে দে, জানাজা ন জুটিবো। নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফন ন ফাইবা, নসিবত তাইলে দফন ফাইবা, নসিবত যদি ন তাহে দে, দফন কফন হনো কিছু ন জুটিবো, হনো কিছু ন ফাইবা। এতল্লা খবরদার, দুনিয়ার হায়াত ইয়ান যারে আল্লায় যেতদিন দিয়ে, এই হায়াত ইয়ানরে, সময় ইয়ানরে হাজত লাগো, ইয়ান অনর্থক খেলাধুলা হাইয়েরে ধ্বংস গরিবল্লা দিয়ে দে নয়। হায়াত ইয়ান যারগই, শেষ অই যারগই, বরফ বিয়ারি যেন এক্কান দি থিয়াই ন তাহে। হতন এই জাগাত, হতন এই জাগাত দুঁরা-দুঁরি গরে কিয়ল্লাই, বরফ ইয়ান হই যারগই দে। আল্লাহ পাক রব্বুল আলামিন আঁরে এবং অনরে যেই হায়াত লইয়েরে ফাটাইয়ে, চার দোয়ানত বই তাইলেও যাইবোই, মসইদত বই বইয়েরে আল্লাহ আল্লাহ গইল্লেও যাইবোই। সিদ্ধান্ত অনর হাতত, কেন গরি অনর হায়াত্তান অনে হাডাইবান, ইয়ানর সিদ্ধান্ত লই মৃত্যুর আগে অ বন্দা মৃত্যুল্লাই যথাযথভাবে প্রস্তুতি গ্রহণ গরো। কিয়া? তুঁই দুনিয়াত সব কিছু অস্বীকার গরিত ফাইল্লেও মৃত্যু হয় দে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যেই বিষয়রে আজ ফইয্যন্ত হনকিয়াই অস্বীকার গরিত ন ফারে। ফাইরগি না হঅ না? যাগই ফরিবো দে ইয়ানত হনো সন্দেহ নাই। কি লই যাইবা? এই ইয়ানর চিন্তা ন আইলে ওয়াজ মাহফিল, সভা সমিতি, সম্মেলন, সিরতুন্নবী, মিলাদুন্নবী যেদিগ্গিন আছে, ইন বেগ্গিনর টার্গেট উদ্দেশ্য এক্কান ইয়ান ইয়া। যাইয়ুম দে ইয়ান যেহেতু নিশ্চিত, কি লইয়েরে যাইয়ুম, এই জিনিস্সান তৈয়ার গরিবল্লাই এই সমস্ত সভা সমিতি, মাহফিল, সম্মেলন ইন। ইন হন এন ন, হদ্দে ওডা বক্তা হত্তু আইয়ে চা। ডাহত্তু আইয়ের নে ডাহাত্তু আইয়ের ইয়ান চা। ইন চাইয়েরে এক্কান নাম জুরন। মাশাআল্লাহ, ওডা বেশি মানুষ অইয়ে, সভা কামিয়াব অইয়ে ওডা। বেশি মানুষ অইয়ে। বেশ মানুষ অইলে কামিয়াব অইতো ন। বরঞ্চ আইস্যে দে মানুষ উন হম অক, উগ্গুয়া মানুষও যদি এই আজিয়া ফাঁচ-ছ জন আলেম অলে হতা হইবো দে এত্তুন, এক্কান হতা যদি এরা আমল গরি, নিজর জীবন যদি সংশোধন গরিত ফারগি দে অয়, দুনিয়ামুখী জীবন ইয়ানরে যদি আখেরতমুখী গরিত ফারগি দে অয়, তহন মাহফিল সফল অইবো, মানুষ একজন অক। এনে মাঠ ফুরাই গিয়ে, হদ্দে কলেজ মাঠ ফুরাই গিয়ে, বেশ মানুষ অইয়ে। কিন্তু একটা মানুষও, একটা মানুষও বইস্যে দে আঁসা, শরীল এডে, হান এডে, কিন্তু মন দিল ইন এডে, এডে এক্কানও নাই। হদ্দে ইন মলই হর, আঁই ফুনির দেরি, আঁই ইনত আছি নি। এইল্লার মইধ্যে হনো ফায়দা অইতো ন। পরিবর্তন গরো, মানসিকতা পরিবর্তন গরো। মাঝে মইধ্যে হবরস্থানদি আঁডো দে, এডে উগ্গুয়া মোবাইল গুতো, এক্কা চাইয়ো না কিয়া? এডে নেমপ্লেট দিয়ে দে ফরি ন ফারো না? বীর মুক্তিযোদ্ধা। কি যুদ্ধ গরার দে এডে? ফিডত দইন্যা অইন্যা গরি ফেলাইবো, এডে ওদিন কি লেইখ্যে যায়? বেশিদিন ফরি ফরি যাইয়ো না। কিরে, ইবা এত বড় মুক্তিযোদ্ধা, ইবার নাম ফুনিলে গুরা ফুয়া ঘুম যাগই, এন ডরা ডরায়। এইল্যা মানুষউন আজিয়া 40 বছর, 50 বছর আগে বাড়ির পার্শ্ববর্তী কবরস্থানত দফন গরি গিয়ে দে। হনঅ প্রকারর লচ্ছন নাই, হনঅ টেলিফোনে যোগাযোগ নাই, হনঅ প্রকারর হবর বাত্তারা নাই। আঁত্তুনও তো জাগা ইয়ানর মইধ্যে যা ফরিবো। আজিয়া দুনিয়াত আছি দে, সালাম দের, কেন আছি ফুছার লর, নাস্তা হাইবো নে ফুছার লর, ভাত হাইবো নে ফুছার লর। এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ারে উতর দইন গরি যেঁত্তে শুয়াই ফেলাইবো, দুয়া বরই ফাতা আনিয়েরে যেঁত্তে দুই চোগত দি ফেলাইবো, চোক খুলা আছে দে ফুয়ালে ডরাইবো দে, ঠেঙর বুরগল দুনুয়া যেঁত্তে জুর গরিয়েরে ফুতা দি বান্দি, তোঁয়ারে উতর দইন শুয়াই, চেহারান কেবলামুখী দি, চতুর্পাশে এলাকার অনর আত্মীয় স্বজন যারা আছে, উন বেগ্গুন যেঁত্তে হান্নাহাটি গরিবো, হতন হাঁদিবো, এক মাদান হাঁদিবো, 6 ঘন্টা হাঁদিবো, 7 ঘন্টা হাঁদিবো, ইয়ার ফরে কবরস্থানত যাইয়েরে আই যাইবোই, দিয়েরে আই যাইবোই একা একা। তোঁয়ার দ্বিতীয় ফিস্তানর ফরে যদি কিয়ায় ফুছার লয় দে অয়, তোর নাম কি? হদ্দে আঁর নাম সলিমুদ্দিন, বাফর নাম আব্দুস শুক্কুর, দাদার নাম আব্দুল হামিদ। তোর দাদার বাফর নাম? হদ্দে আঁই ন জানি। অথচ হইত্তানর নাম আছে দে জাগাত মইধ্যে ইবার, ইবার নাম কিয়ায় ন জানে, ইবা জাগাত থাহের। বেশি দাদার নাম এদ্দুর জানে দে, দাদার বাফ ফইয্যন্ত ফুছার লইলে হদ্দে আঁই ন জানি। দেইক্যো নি? এন গরি ভুলি যাইবোই দে তোঁয়ারে, তো তুঁই ইতারার ফিছে কে মেহনত গরো? এন এক্কান জাগাল্লাই মেহনত গরো। এন এক্কান জাগা তোঁয়ার সামনে অপেক্ষমান, যেই জাগার মইধ্যে পৃথিবীত যেইল্যা তিয়াগী কর্মী অইবোক ন যাইবো, যেইল্যা আপোষহীন নেতা অইবোক ন যাইবো, এইল্যা এক্কান জাগা অইয়ে দে সামনে। زندگی بنتی ہے جنت بھی جہنم بھی، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চালাক বনো, বেকুব ন বইন্যো। চালাক মানি কি? যারে যেতদিন হায়াত আল্লায় দিয়ে, এব্বারে এহনত্তুন প্রতিজ্ঞা গরো গই, এহনত্তুন নিজরে নিজে এক্কা গরি বুঝো গই, নিজরে নিজে এক্কা গরি প্রশ্ন গরো গই। ও আব্দুল্লাহ আব্দুর রহমান, কিয়র ফিছে এদিগ্গিন মেহনত গরর, কিয়র ফিছে 24 ঘন্টা সময় বিয়াই গরর? এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ার নিঃশ্বাস যদি বন্ধ অই যাগই, তোঁয়ার হায়াত যদি শেষ অই যাগই, তোঁয়ার আসল জাগা যেঁত্তে কবরস্থানত রাহিয়েরে বেগ্গুন আই যাইবোই। এই কবরস্থানর মইধ্যে তোঁয়ার যুন বন্ধু অইবো, বন্ধুউনর এক্কা গরি হবরগিরি গরো গই। বন্ধু কি? এক নম্বর বন্ধু অইয়ে দে মাথার ইন্দি কোরআন শরীফ আইবো, ডান ডাহদি নামাজ আইবো, বাম ডাহদি রোজা আইবো, অইন্যাইন্য ভালা আমল যা আছে বেগ্গিন ঠেঙর ইন্দি আইবো। এই আমলর প্রতি মানুষ একে অপররে উৎসাহিত গরি এমন এক্কান জীবন গঠন গরো গই, যেই জীবনান অনর দুনিয়াত থাইতে পরকালমুখী অয়। يصدأ الحديد إذا أصابه الماء. قيل يا رسول الله وما جلاؤها؟ قال كثرة ذكر الموت وتلاوة القرآن، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র জিলহজ মাস ঐতিহ্যবাহী চট্টগ্রাম জেলাধীন পটিয়া উপজেলার অন্তর্গত সুবলদণ্ডী মোল্লাপাড়া হিলফুল ফুজুল সংস্থার উদ্যোগে আয়োজিত 19তম ইসলামী সম্মেলনের সমাপনী অধিবেশনের শুরুলগ্নে সালাতুল ইশা তথা এশারর নামাজ আদায় গরি আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি মাগরিব অইতে এশা ফইয্যন্ত অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন জামিআতুন নূর আল আলমিয়ার সম্মানিত প্রতিষ্ঠাতা প্রিন্সিপাল বরেণ্য আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ ওবায়দুল্লাহ হামজা সাহেব হুজুর জিদত মাআলিকুম এবং আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান মেহমান কুতুবে জামান হযরত আল্লামা শাহ সুলতান আহমদ নানুপুরি রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, ফটিকছড়ি বখতপুর জামিআ বাইতুল হুদার সম্মানিত মুহতামিম ও শাইখুল হাদিস, পীরে কামিল মুসলিহুল উম্মাহ আল্লামা শাহ এমদাদুল্লাহ নানুপুরি দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে। হুজুর স্টেজে তাইয়নর আগ ফইয্যন্ত 15-20 মিনিট আঁই অনরার সামনে মুখতসর সংক্ষিপ্ত কিছু দ্বীনি মুজাকারা গরিবার উদ্দেশ্যে হাজির অই। পৃথিবী ইয়ানর মইধ্যে চিরস্থায়ী হনিকিয়াই ন আছিল, নাই, সামনে তাহিত ফাইত্তো ন। হতান বুঝিলে এক্কা গরি মাতন চাই আবার। পৃথিবীর মইধ্যে চিরস্থায়ী হনিকিয়াই আছে না? থাইবো না? যদি পৃথিবীত চিরস্থায়ী হনিকিয়াই থাহিলে একমাত্র আঁরার নবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাহিত। কিয়া? পৃথিবী ইয়ান আল্লায় সৃষ্টি গরি গিয়ে দে হার উছিলায়? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উছিলায়। তো যিবার উছিলায় পৃথিবী সৃষ্টি গরি গিয়ে, ইবা যদি পৃথিবী ইয়ানত চিরস্থায়ী তাই ন ফারে দে অয়, উইবা হন হাবিল, উইবা হন ক্ষমতাবান, উইবা হন সাব, উইবা হন চৌধুরী, উইবা হন শিকদার, কিয়াই চিরস্থায়ী এই পৃথিবীত নামক স্থান ইয়ানত চিরস্থায়ী তাইত্তো নয়। একদিন না একদিন এই ইহকাল দুনিয়ার জাগা ইয়ান ত্যাগ গরিয়েরে যাগই ফরিবো, ইয়ানত হনো সন্দেহ নাই। এতল্লা পৃথিবীত অনেক বিষয় লইয়েরে এখতেলাফ আছে, মতবিরোধ আছে, কিয়াই মানের, কিয়াই ন মানের, কিয়াই এক ডইল্যা গরের, কিয়াই আরেক ডইল্যা গরের। কিন্তু মৃত্যু ইয়ান এমন এক বিষয়, যেই বিষয় শুধু মুসলমান ন, পৃথিবীর সমস্ত জাতি বেগ্গুনে মানি লয়, তার নাম অইয়্যে দে মৃত্যু। হালিয়া বেইন্যা শহরে যাইয়েরে আবার আঁরে গেইল ন দিয়ে। অদে ইতারার ইন গম ন লাগে দে। দেইক্কন নে নবীরে মরা হই গেইয়্যে দে। এন ন হইবা আবার ইয়া? ন মাতর। আঁর ফেজ ন লাগিবো। এতল্লাই আকিদার এক্কান হতা মৃত্যু ফইয্যন্ত ইয়ত স্মরণ রাইবান। ভুল ন বুঝিবান। মানুষ অলরে বিভ্রান্ত ন গরিবান। মানুষ উন হাজর মানুষ। হনো হাম নাই দে এডে আইয়েরে চড়ত বই থাইক্যে দে মনে ন গরিবান। উন আল্লাহ প্রদত্ত মেহমান। এতল্লাই এডে স্টেজর মইধ্যে যিবা চাদর বিছরিয়া, এই এডে চাদর বিছনর যেই হকদার, তার চাইয়ে 100 গুণ হকদার দে আইস্যে দে ইতারারে চাদরত বোয়া গরন। উন সমাজর নিম্ন শ্রেণীর মানুষ, হনো হাম নাই, এতাল্লা মাহফিলত আই বইস্যে দে মনে ন গরিবো। উন আল্লাহ আল্লাহর রসুলর মোহাব্বত লই, আল্লাহ আল্লাহর রসুলর হতা ফুনিবাল্লা আইস্যে দে মেহমান। তাল্লা ইতারার বৈঠক যিবা আছে ইবা মেহমানর বৈঠকর মতো দিবা। হনো হাম নাই দে আইস্যে দে ন। এতাল্লা ইতারারে বিভ্রান্ত ন গরিবা। আঁরা রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মরা হইয়েরে ন যাইরগই। বরঞ্চ আঁরা এ হতান মানুষ অলরে বুঝাইদ্দে, পৃথিবীর হায়াত ইয়ান, রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হায়াত ইয়ান শেষ অইয়্যে 63 বছরত। কিন্তু বর্তমান আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজায়ে পাকত মইধ্যে মদিনাতুল মুনাওয়ারাত মৃত অবস্থাত আছে দে নাকি জীবিত অবস্থাত? এডে ওয়াবি আছে দে নয়? ন হঅর দে, দেহন নিয়া? হঅ চাই, আঁরার নবী রওজায়ে পাকত বর্তমান জীবিত নাকি মৃত? তো আঁরার নবীরে মরা হই গেইয়ে গই বুলি হঅদ্দে নয়, ইয়ান ভুল বুঝাইয়্যে দে অনরারে। আঁরা বেগ্গুনর আকিদা, আঁরার বিশ্বাস অইয়্যে দে চিরস্থায়ী হায়াতর মালিক একজন আল্লাহ, আল্লাহ ছাড়া আর যত প্রাণী আছে সব কিছু মৃত্যুবরণ গরিবো, তবে সমস্ত নবী রসুলগণ, যেতুক্কুন নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুলগণ বেগ্গুন এন্তেকালর সাথে সাথে পুনরায় আবার জীবিত অই যাগই। জীবিত অইয়েরে ফারায় ফারায় ন বেড়াই, মাহফিলে মাহফিলে ন বেড়াই, প্রত্যেকজন নিজ নিজ কবরত মইধ্যে অবস্থান গরে। সমস্ত নবী রসুলগণর ব্যাপারে এই আঁরার আকিদা এবং এই বিশ্বাস ইয়ান। এতাল্লাই আঁরার নবী বর্তমান রওজায়ে পাকত মইধ্যে জীবিত অবস্থাত আছে দে নাকি মৃত অবস্থাত আছে দে, বড় গরি হঅ। ইয়া বেগ্গুনে ন হঅদ্দে গেইল দিবো দে, হঅ। আঁরার নবী রওজায়ে পাকত জীবিত অবস্থাত আছে দে নাকি মৃত? জীবিত অবস্থাত আছে। তার প্রমাণ কি? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, যারা নাকি টিঁয়া হরচ গরি, সময় হরচ গরি, 5 ফুট বিছা রেডি গরি, সুবন্ধনটি এলাকাত্তুন সফর গরিয়েরে, 6 ঘন্টা বিমানত চড়ি মদিনাতুল মুনাওয়ারাত যাইয়েরে, আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন। এভাবে আমি নবীর রওজায়ে পাকর সামনে থিয়াইয়েরে যদি হনকিয়ায় সলাত সালাম পেশ গরে দয়, দরুদ সালাম পেশ গরে দয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, সামি'তুহু, আমি নবী স্বয়ং নিজর হানে ফুনি। সুবহানাল্লাহ। আঁরার নবী নিজর হানে ফুনে। তো হদ্দে হুজুর, এত্তু তাই হইলে, হদ্দে এত্তু তাই যদি হনিকিয়ে দরুদ সালাম ফরে দয়, আল্লারও কিছু নির্ধারিত ফেরেশতা আছে দে, তারার হাম অইয়্যে দে, সাইয়াহিনা ফিল আরদি ইউবাল্লিগুনি মিন উম্মতি আসসালাম। ইতারা অলিয়ে গলিয়ে দুঁরাত আছে, আতর মইধ্যে হাগজ কলম আছে, লিস্টি গরের, যারা যারা দরুদ ফরের, সালাম পেশ গরের, ইতারার নাম, বাফর নাম, ঠিকানা এবং হবার ফরিগিয়ে ইন বেগ্গিন লিস্টি গরিয়েরে প্রতি সোমবারে এবং বৃহস্পতিবারে রওজায়ে পাকত যাইয়েরে হায়াতুন নবী, জিন্দা নবীর হাতে হাতে যাইয়েরে ফেরেশতা অলে জমা দে। সুবহানাল্লাহ। এতাল্লাই রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার যেই হায়াত লইয়েরে আইস্যিল, হায়াত ইয়ান শেষ অইয়্যে। এহন যেই হায়াত লই জীবিত আছে, ইয়ান দুনিয়ার হায়াত নয়, ইয়ান পরকালর হায়াতে। আঁরার নবী বর্তমান রওজায়ে আতহার, রওজায়ে পাকত মইধ্যে জীবিত আছে। আঁরা নবীরে মরা ন হইর, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। এতল্লাই যারারে রওজায়ে পাকত যাইবল্লাই আল্লায় সুযুগ গরি দে, টিঁয়া থাইলে ফারে দে নয়, বড় এক্কান মন লাগে। ফটিয়ার হাজি ইউনুস সাবর মতো এক্কান মন লাগিবো, মুফতি আজিজুল হক সাবর মতো এক্কান মন লাগিবো, বোয়ালি সাব রহমতুল্লাহ আলাইহির মতো এক্কান মন লাগিবো, নানুপুরি হুজুর রহমতুল্লাহ আলাইহির নান এক্কান মন লাগিবো, জিরির আহমদ হাসান রহমতুল্লাহ আলাইহির মতো এইল্লা এক্কান ফ্রেশ অন্তর লাগিবো। টিঁয়া ন থাইলেও আল্লায় লই যাইবো। সুবহানাল্লাহ। হদুন মানুষ আছে দে ইতারার ধনর উঅর ফরজ অয়, আর হদুনর মনর উঅর ফরজ অয়। ধন নাই, কিন্তু মন আছে, মনর মইধ্যে জ্বলন আছে। এই জ্বলতে জ্বলতে দোয়া গরাত আছে। আত তুলিলে মাত্তর দোয়া গরে। কি হয়? دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ এইল্লা গরি গরি যারা হাঁদে, ইতারাত্তু টিঁয়া ন থাইলেও গায়েবি ভাবে এন উগ্গা ব্যবস্থা আল্লাহ প্রদত্ত অই যাইবো দে। একদিন ইবারে আল্লায় আল্লার ঘর এবং রসুলর রওজার সামনে লই যাইয়েরে তিয়া গরাই দিবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লার ঘরত যাইবল্লাই তৌফিক দে, রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকর মইধ্যে যাইবল্লাই যারারে তৌফিক দে, টিঁয়া আছে দে যাইত ফারিগো, এন মনে ন গরিগো। আল্লার হাঁছে হাঁদি হাঁদিয়েরে আগদি কবুল গরা ফরে। যিবায় যত বেশি আল্লার হাঁছে হাঁদি হাঁদিয়েরে কবুল গরাইবো, ইবার জানিরে তত বেশি আল্লায় সহজ গরি দিবো। সুবহানাল্লাহ। তইলে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকত যন, আল্লার ঘরত যন, ইন কি বলে হলে টিঁয়া দি অয় দে, নাকি আল্লাত্তু কবুল গরা ফরে? এতল্লা আল্লাহ কবুল গরে ফান, আল্লার হাঁছে দোয়াও গরিবা। তইলে কি বুঝিলাম দে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার যে হায়াত লইয়েরে আইস্যে, হায়াত ইয়ান লই চিরস্থায়ী থাইত ফারিয়ে না? আঁরার নবী বর্তমান জীবিত নাকি মৃত? এ হতা ইন ফেঁচ দে এক্কা গরি ভালা গরি বুইজ্জন, মনত রাইক্কন। আঁরার নবী দুনিয়ার হায়াত ইয়ান লইয়েরে চিরস্থায়ী যেত্তে থাইত ন ফারে, পৃথিবীত হনো প্রধানমন্ত্রী, হনো রাষ্ট্রপ্রধান, বিশ্বর হনো নেতা, হনো কুটিপতি, হনো শিল্পপতি, ইবা আর পৃথিবীত চিরস্থায়ী থাইত ফারিবো ফান লাগের নে? چوں ختم الانبیا ہم رفت، کس باقی نمی ماند۔ چوں ختم الانبیا ہم رفت، کس باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی، بجز ذات مقدس قادر قیوم صمدانی۔ পৃথিবীর হায়াত ইয়ান হনিক্যাল্লা চিরস্থায়ী নয়। অনে দুরদুরুক্কা যা ফরের অ, গত বছর অনর ফোঁয়ারা আছিল দে, একসাথে কোরবান গরিগি দে, এক শরিকত মইধ্যে কোরবানি গরিগিল দে, অনর ফোঁয়ারা বিরিয়েরে, এইল্লা বউত মানুষ এই বছর কোরবানর আগে আগে ইবা কবরত গিয়ে, অনে থাগিয়ন গই, এইল্লা বউত মানুষ নাই? গত বছর মাহফিল ইয়ানত বই বই ওয়াজ শুইন্যে দে, এইল্লা বহু মানুষ এই বছর মাহফিল আইবার আগে আগে কবরত গিয়ে দে, এইল্লা বউত মানুষ নাই? তে ইয়ান অইয়্যে দে বড় দলিল। এতল্লা ইয়ানরে অনত্তুন অবিশ্বাস গরনর হনো সিস্টেম নাই, হনো সুরত নাই। যাগই ফরিবো দে, ইয়ানত হনো সন্দেহ নাই। কিন্তু এর ফরও আঁরা, আঁরার আচার ব্যবহার, চলাফিরা, হতাবার্তারা, ডেকডুক, টার্গেট, ইন দেইলে লাগে দে, ইতে কেন আমরণী ওষুধ হাইস্যে ফান লাগে। আবা হায়াত হাইয়্যে ফান লার, ইতে আর জিন্দেগিত মরিবো ফান ন লাগে। কিয়ল্লা ইতে ধমকি দিবো, সইতে কেনগরি দেদ্দে? আঁই তোর 14 গুষ্টিরে উদ্দা দেহাইয়ুম। ধমকি দেদ্দে কি? তোর 14 গুষ্টি দেহাইবো হদ্দে ইতে। আচ্ছা, তুই দেহাবি হদ্দে, দেহাইবার আগে তুই গেলে অথবা যারে দেহাবি হইয়্যিস ইতে গেলে কেন গরিবি? এতল্লা খবরদার, এই অল্প হায়াত, সামান্য হায়াত, মৃত্যু যিয়ান আছে, ইয়ানর মইধ্যে হনো প্রকারর সন্দেহর অবকাশ নাই। ইয়ান অইবো দে ইয়ানত হনো সন্দেহ নাই। ইবার রাইদ্দে ইয়ানত যেন হনো সন্দেহ নাই। ইয়ান যেইল্লা সইত্য, ইয়াত্তুনও 1 কোটি ভাগ সইত্য দে আঁর সামনে মৃত্যু আছে। পৃথিবীর মানুষ, দুনিয়ার মইধ্যে, পৃথিবীর মইধ্যে মানুষ আগমন গরে দে, ফোঁয়ারে কি আনে? ফোঁয়ারে কি আইন্যে? হাইল্লা। এক জোর হঅরত্তু ন আনে। আইয়েরে বেগ্গিনল্লা হইজ্জা গরে। আইয়ে দে হাইল্লে হইজ্জা গরে দে, ইয়ান অইতে, ইতে লইতে যায়, ইয়ান অইতে জাগা এক্কানও বার ন দে। 80 বছর অই গিয়ই, বঁঅত্তলে হইতে ইয়ান। আ দাদা, হডে যর? হঅ এক্কা দোয়ানত যাইদ্দে। তই বঁঅত্তলে ইন কি সবার ফুস্টার নে? হঅদে নয়, নয়, হইত্যান। তই কেন গরদ্দে? হঅদে এক্কা মঞ্জুর গেরে দেহাইদ্দে। কিয়ল্লাই? হঅদে ইন্দে আবা হানার ইন্দে ডাহাদে আর 2 ঘন্টা ফাইনে চাইদ্দে। দেখিয়ো নি? قدم سوی مرقد، نظر سوی دنیا۔ قدم سوی مرقد، نظر سوی دنیا، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ কিরে তুই যর গই দে কবর উজু, চাই দেইক্যে দে হতিয়ান উজু। এন কইলো। তুই যর গই দে কবর উজু, চাই দেইক্যে দে মার্কেট উজু, এন কইলো। আইস্যে দে হাইল্লে, আইয়েরে সব কিছুল্লা হইজ্জা গরে, যেনে বেনে হইজ্জা গরিয়েরে বইনরে তরহা ন দিতো চাই, ভাইয়রে জাগা ন দিতো চাই, যিয়ান ইয়ান ইতে দাবি গইত্তো চাই, ফাইতো চাই, যিয়ান ইয়ানল্লা হইজ্জা গরে, আবার যেবে সতি যাগই দে হাইল্লা, আইস্যে দে যেরকম হালি, যারগই দে সেরকম হালি। দুনিয়ার মইধ্যে এই হায়াত ইয়ানত যেদিগ্গিনল্লা হইজ্জা গরিগে, যেদিগ্গিনল্লা বাড়াবাড়ি গরিগে, ইন এক্কানও লই যাইত ন ফারে। এতাল্লা খবরদার, বিখ্যাত মুহাদ্দিস আমিরুল মুমিনিনা ফিল হাদিস হযরতে আব্দুল্লাহ ইবনে মুবারক রহমতুল্লাহি আলাইহি হঅদ্দে, اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها। আব্দুল্লাহ ইবনে মুবারক হঅদ্দে, দুনিয়ার লাই অদ্দুর গরো, যেদ্দুর তুঁই দুনিয়াত থাইবা। ফোয়াছারে বেশি সম্পত্তির মালিক বানাই ন দিয়ো, ভাগাভাগির হইজ্জার মইধ্যে কবরত থাইতে ন দিবো দে, গেল দিবো দে। বরং যদি সম্ভব অই যায়, চেষ্টা গরো গাইড গরিয়েরে এক একটা ফোয়ারে কোটি টিঁয়ার সম্পদ বানাইয়েরে যও। ফোয়ারে সম্পদ দিবা দে ন, ফোয়া উনরে সম্পদ বানাই যও। ইতাল্লা সম্পদর অভাব ন অইবো। তুঁই দুনিয়াত্তু মরিয়েরেও অমর অই যাইবা। মরিয়েরেও অমর অই যাইবা। যুগ যুগ ধরি তোঁয়ার হতা স্মরণ থাইবো। যুগ যুগ ধরি স্মরণ থাইবো। এতাল্লাই এই দুনিয়ার হায়াত ইয়ান ছাড়ি যন গই তার নাম মওত। তার নাম কি? মৃত্যু হয় দে ইয়ানত্তুন। দুনিয়ার মানুষ বেগ্গুনে জিনিস বেগ্গিন তোয়ায়। কিন্তু দুইয়ান জিনিস তোয়া ন ফারে, তোয়ন ছাড়া আই যাগই। কি কি? এক নম্বর মৃত্যু, আরেক্কান রিজিক, ইয়ে তো, আরেক্কান কি? রিজিক। আঁই হইয়ি দে ন, হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর নর নারী, নিশ্চয় রিজিক যিয়ান আছে ইয়ান মানুষরে এভাবে তালাশ গরে তোয়ায়, যেইল্লা মৃত্যুয়ে তালাশ গরে, মৃত্যুয়ে তোয়ায়। অর্থাৎ হাদিসর সারাংশ অইয়্যে দে, মানুষে জিনিস বেগ্গিন তোয়াইলেও দুইয়ান জিনিসে মানুষরে তোয়াই ধরে গই। এক্কান অইয়্যে দে রিজিক, আরেক্কান অইয়্যে দে মৃত্যু। এই দুইয়ান জিনিস মানুষত্তুন তোয়া ন ফরে, ইনে মানুষ তোয়াইয়েরে ধরে গই। ইন মাইনষত্তুন তোয়া ন ফরে, ইনে মাইনষরে যাইয়েরে তোয়াইয়েরে ধরে গই। এতাল্লাই এই মৃত্যুর আগে যারা মৃত্যুল্লা প্রস্তুতি লইত্তারে, উন অইয়্যে দে পৃথিবীত সবচাইতে দামি মানুষ। মৃত্যু হঁত্তে অইবো দে হারগান, কে জানে নে? এই ন জানে দে, সব সময় মৃত্যুল্লা প্রস্তুত থাহন। ইয়ান অইয়্যে দে এক নম্বর বুদ্ধিমানর হাম। সব সময় প্রস্তুত থাহন। সব সময়, যে হনো মুহূর্তে, এমনকি এই বইস্যন দে বৈঠক ইবা জিন্দেগির শেষ বৈঠক এন মনে গর। আবার উডর দে হঁত্তে। আঁর তো হাবিল হাবিল মানুষ, কিচ্ছু ছাড়া, হনো রোগ ছাড়া, হনো প্রকারর দুর্ঘটনা ছাড়া, এনে রাতিয়া ঘুম গেইয়্যে দে দূরত গেইয়্যে, হাজার হাজার মানুষ। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই দুনিয়ার অল্ফ হায়াত ইয়ানর মইধ্যে শান্তির লাই বুলি, মজার লাই বুলি, খবরদার হনকিয়ারে হষ্ট ন দিবা, হনকিয়ার ইজ্জত লইয়েরে ছিনিমিনি ন খেলা হইবা, হনকিয়ার ইজ্জত নষ্ট ন গরিবা, হনকিয়ার মালর উঅর অবৈধভাবে হস্তক্ষেপ ন গরিবা, হনকিয়ার জানর উঅর অবৈধভাবে হস্তক্ষেপ ন গরিবা। কিয়া? আল্লার পয়গাম্বরে বয়ান ফরমার, কিয়ামতর আগ মুহূর্তে এমন এক পরিস্থিতি আঁর উম্মতর সামনে বিরাজমান অইবো, এমন এক পরিস্থিতি আঁর উম্মতর সামনে আই যাইবোই কিয়ামতর আগ মুহূর্তে, এমনভাবে হত্যাকাণ্ড সমাজর মইধ্যে বৃদ্ধি ফাইবো, এমনভাবে মারামারি সমাজর মইধ্যে বৃদ্ধি ফাইবো, সামাইন্য এক্কান ইস্যু লইয়েরে মানুষ হত্যা গইত্যে দ্বিধাবোধ ন গরিবো, নাউজুবিল্লাহ। এক্কান সামাইন্য বিষয় লই ফুদিনি ফাইত্তারে দিন বিজা খেতা জাফাই দিবল্লা মাইনষে চেষ্টা গরিবো। যিয়ান হতায় সমাধান গরি ফেলাইত ফারিবো, ইয়ান হতায় সমাধান ন গরিয়েরে ডাইরেক্ট জানর উঅর আক্রমণ গরি মানুষ হত্যা গরি ফেলাইবো। সাধারণ বিষয় লই। এই হারজ হইবারে হাদিসর মইধ্যে হারজ, অর্থাৎ এনভাবে হত্যাকাণ্ড বাড়ি যাইবো। কিয়ল্লাই? হার আগে হনে দুনিয়া ইয়ান খাইবো, দুনিয়া ইয়ান ফাইবো, এই ইয়ান লইয়েরে বাড়াবাড়ি দিবো দুনিয়া। হার আগে হনে ফাইবো। অথচ ইতে ন জানে দে, এই দুনিয়া ইয়ানত যেদিক্কিন সুনাম অর্জন গরিবো গরক, যেদিক্কিন খ্যাতি অর্জন গরিবো গরক, যেদিক্কিন সম্পদ অর্জন গরিবো গরক, দুনিয়াত্তুন যাইবার সতি কেউ কিছু লই যাইত ফারিবো না? বাদশা সিকান্দর বলে মারা যাইবার আগদি ফোয়ালরে ডাইয়েরে হঅদ্দে, ফুতিক্কাই, আঁই মরি গেলে আঁরে যেঁত্তে কফন ফরাইয়েরে আইট্টাত গরিয়েরে জানাজার মাঢত লই যাইবো, তরা এক্কান হাম গরিস, ওই কাফনর বাদ দি আঁর আত দুনিয়ান এন গরি দুনুডা হাদি নেলাই দিস। ফোয়ালে হঅদ্দে, আব্বু, কফন ইবা ফরাইয়েরে চারিকিনার দি রশি দিয়েরে গিয়া গিরা দি ফেলাই দে ন নে, গিরা ন দিলে এনগরি মুড়ি দে তো, তিন্নো বান্দে দে ন নে। তো অনর আতিন কেনগরি বাইর গরি গিয়ুম? হয়তো বান্দিবার আগদি আতিন নেলাই রাবি দে। তো নেলাই রাহিয়েরে আঁরে যেত্তে আঁর লাশ ইবা যেত্তে জানাজার মাঠ উজু লই যাইবো, তারা আত দুনিয়ান এনগরি বাইর গরি দিবি। কিয়ল্লা দিবি দে? তামাম পৃথিবীর মাইনষে দেহক, আঁই গুরা দুনিয়ার রাজত্ব গরিয়েরও, আঁই দুনিয়াত্তুন যাইরগই দে, এত্তুন কিচ্ছু লই যাই ন ফারির, হাইল্লা আতে যাগই। সুবহানাল্লাহ। آئے تھے چوں سکندر، دنیا سے لے گیا کیا؟ آئے تھے چوں سکندر، دنیا سے لے گیا کیا؟ ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নসিবত তাইলে এক্কান জানাজা ফাইবান, তাও কোয়ালত তাইলে ফাইবা দে। নসিবত যদি ন তাহে দে জানাজা ন জুটিবো। নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফনও ন ফাইবা, নসিবত তাইলে দফন ফাইবা, নসিবত যদি ন তাহে দে দফন কফন হনো কিছু ন জুটিবো, হনো কিছু ন ফাইবা। এতল্লা খবরদার, দুনিয়ার হায়াত ইয়ান যারে আল্লায় যেতদিন দিয়ে, এই হায়াত ইয়ানরে, সময় ইয়ানরে হাজত লাগো, ইয়ান অনর্থক খেলাধুলা হাইয়েরে ধ্বংস গরিবল্লা দিয়ে দে নয়। হায়াত ইয়ান যারগই, শেষ অই যারগই, বরফ বিয়ারি যেন এক্কান দি থিয়াই ন তাহে। হতন এই জাগাত, হতন এই জাগাত দুঁরা-দুঁরি গরে কিয়ল্লাই, বরফ ইয়ান হই যারগই দে। আল্লাহ পাক রব্বুল আলামিন আঁরে এবং অনরে যেই হায়াত লইয়েরে ফাটাইয়ে, চার দোয়ানত বই তাইলেও যাইবোই, মসইদত বই বইয়েরে আল্লাহ আল্লাহ গইল্লেও যাইবোই। সিদ্ধান্ত অনর হাতত, কেন গরি অনর হায়াত্তান অনে হাডাইবান, ইয়ানর সিদ্ধান্ত লই মৃত্যুর আগে অ বন্দা মৃত্যুর লাই যথাযথভাবে প্রস্তুতি গ্রহণ গরো। কিয়া তুঁই দুনিয়াত সব কিছু অস্বীকার গরিত ফাইল্লেও মৃত্যু হয় দে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যেই বিষয়রে আজ ফইয্যন্ত হনকিয়াই অস্বীকার গরিত ন ফারে। ফারে কি না হঅ না? যাগই ফরিবো দে ইয়ানত হনো সন্দেহ নাই। কি লই যাইবা? এই ইয়ানর চিন্তা ন আইলে ওয়াজ মাহফিল, সভা সমিতি, সম্মেলন, সিরাতুন্নবী, মিলাদুন্নবী যেদিক্কিন আছে, ইন বেগ্গিনর টার্গেট উদ্দেশ্য এক্কান ইয়ান ইয়া। যাইয়ুম দে ইয়ান যেহেতু নিশ্চিত, কি লইয়েরে যাইয়ুম, এই জিনিস্সান তৈয়ার গরিবল্লাই এই সমস্ত সভা সমিতি, মাহফিল, সম্মেলন ইন। ইন হন এন ন, হদে বক্তা হত্তু আইয়ে চা। ডাহত্তু আইয়ের নে ডাহাত্তু আইয়ের ইয়ান চা। ইন চাইয়েরে এক্কান নাম জুরন। মাশাআল্লাহ, ওডা বেশি মানুষ অইয়ে, সব কামিয়াব অইয়ে ওডা। বেশি মানুষ অইয়ে। বেশ মানুষ অইলে কামিয়াব অইতো ন। বরঞ্চ আইস্যে দে মানুষ উন হম অক, উগ্গুয়া মানুষে যদি এই আজিয়া ফাঁচ-ছ জন আলেম অলে হতা হইবো দে এত্তুন এক্কান হতা যদি এরা আমল গরি, নিজর জীবন যদি সংশোধন গরিত ফারে দে অয়, দুনিয়ার মুখী জীবন ইয়ানরে যদি আখেরতমুখী গরিত ফারে দে অয়, তহন মাহফিল সফল অইবো, ইবা মানুষ একজন অক। এনে মাঠ ফুরাই গিয়ে হতে, কলেজ মাঠ ফুরাই গিয়ে, বেশ মানুষ অইয়ে। কিন্তু একটা মানুষও, একটা মানুষও বইস্যে দে আঁসা, শরীল এডে, হান এডে, কিন্তু মন দিল ইন এডে, এডে এক্কানও নাই। হদিন মলই হর আঁই ফুনি দেরি, আঁই ইনত আছি নি। এইল্লার মইধ্যে হনো ফায়দা অইতো ন। পরিবর্তন গরো, মানসিকতা পরিবর্তন গরো। মাঝে মইধ্যে হবরস্থানদি আঁডো দে, এডে উগ্গুয়া মোবাইল গুতো, এক্কা চাইয়ো না কি? এডে নেম প্লেট দিয়ে দি ফরি ন ফারো না? বীর মুক্তিযোদ্ধা। কি যুদ্ধ গরার দে এডে? ফিডত দইন্যা অইন্যা গরি ফেলাইবো, আর ওদিন কি লেইখ্যে যায়? এডে এক্কা গরি আঁডি বইস্যো দিন ফরি ফরি যাইয়ো না। কিরে ইবা এত বড় মুক্তিযোদ্ধা? ইবার নাম ফুনিলে গুরা ফুয়া ঘুম যাগই। এন ডরা ডরাই। এইল্লা মানুষ উন আজিয়া 40 বছর, 50 বছর আগে বাড়ির পার্শ্ববর্তী কবরস্থানত দফন গরি গিয়ে দে। হনো প্রকারর লচ্ছন নাই, হনো টেলিফোনে যোগাযোগ নাই, হনো প্রকারর হবর বার্তা নাই। আঁত্তুনও তো জাগা ইয়ানর মইধ্যে যা ফরিবো। আজিয়া দুনিয়াত আছি দে, সালাম দের, কেন আছি ফুসার লর, নাস্তা হাইবো নে ফুসার লর, ভাত হাইবো নে ফুসার লর। এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ারে উতর দোন গরি যেঁত্তে শুয়াই ফেলাইবো, দুয়া বরই ফাতা আনিয়েরে যেঁত্তে দুই চোগত দি ফেলাইবো, চোক খুলা আছে দে ফোয়ালে ডরাইবো দে, ঠেঙর বুরগল দুনুয়া যেঁত্তে জোর গরিয়েরে ফুতা দি বান্দি, তোঁয়ারে উতর দোন শুয়াই, চেহারান কেবলামুখী দি, চতুর্পাশে এলাকার অনর আত্মীয় স্বজন যারা আছে, উন বেগ্গুন যেঁত্তে হান্নাহাটি গরিবো, হতন হাঁদিবো, এক মাদান হাঁদিবো, 6 ঘন্টা হাঁদিবো, 7 ঘন্টা হাঁদিবো, ইয়ার ফরে কবরস্থানত যাইয়েরে আই যাইবোই, দিয়েরে আই যাইবোই একা একা। তোঁয়ার দ্বিতীয় ফিস্তানর ফরে যদি কিয়ায় ফুসার লয় দে অয়, তোর নাম কি? হদে আঁর নাম সলিমুদ্দিন, বাফর নাম আব্দুস শুক্কুর, দাদার নাম আব্দুল হামিদ, তোর দাদার বাফর নাম? হদে আঁই ন জানি। অথচ হইত্তানর নাম আছে দে জাগাত মইধ্যে ইবার, ইবার নাম কিয়ায় ন জানে, ইবার জাগাত থাহের। বেশি দাদার নাম এদ্দুর জানে দে, দাদার বাফ ফইয্যন্ত ফুসার লইলে হদে আঁই ন জানি। দেইক্যো নি? এন গরি ভুলি যাইবো যে তোঁয়ারে, তো তুঁই ইতারার ফিছে কে মেহনত গরো? এন এক্কান জাগাল্লাই মেহনত গরো। এন এক্কান জাগা তোঁয়ার সামনে অপেক্ষমান, যেই জাগার মইধ্যে পৃথিবীত যেইল্লা তিয়াগী কর্মী অইবো ন যাইবো, যেইল্লা আপোষহীন নেতা অইবো ন যাইবো, এইল্লা এক্কান জাগা অইয়ে দে সামনে। زندگی بنتی ہے جنت بھی جہنم بھی، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, চালাক বনো, বেকুব ন বইন্যো। চালাক মানে কি? যারে যেতদিন হায়াত আল্লায় দিয়ে, এব্বারে এহনত্তুন প্রতিজ্ঞা গরো গই, এহনত্তুন নিজরে নিজে এক্কা গরি বুঝো গই, নিজরে নিজে এক্কা গরি প্রশ্ন গরো গই। ও আব্দুল্লাহ আব্দুর রহমান, কিয়র ফিছে এদিগ্গিন মেহনত গরর, কিয়র ফিছে 24 ঘন্টা সময় বিয়াই গরর? এহন যদি তোঁয়ার চোক্কুন বন্ধ অই যাগই, তোঁয়ার নিঃশ্বাস যদি বন্ধ অই যাগই, তোঁয়ার হায়াত যদি শেষ অই যাগই, তোঁয়ার আসল জাগা যেত্তে কবরস্থানত রাহিয়েরে বেগ্গুন আই যাইবোই। এই কবরস্থানর মইধ্যে তোঁয়ার যুন বন্ধু অইবো, বন্ধু উনর এক্কা গরি হবরগিরি গরো গই। বন্ধু কি? 1 নম্বর বন্ধু অইয়ে দে, মাথার ইন্দি কোরআন শরীফ আইবো, ডান ডাহদি নমাজ আইবো, বাম ডাহদি রোজা আইবো, অইন্যাইন্য ভালা আমল যা আছে বেগ্গিন ঠেঙর ইন্দি আইবো। এই আমলর প্রতি মানুষ একে অপররে উৎসাহিত গরি এমন এক্কান জীবন গঠন গরো গই, যেই জীবনান অনর দুনিয়াত থাইতে পরকালমুখী অয়। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.